เกิดอีหยังขึ้น เป็นหยังน้องอ๊ะอายจึงออกมาโพสต์เคลื่อนไหว ไผสิว่าคนบ้านนอก ข้อยก็บ่ฟัง เพราะข้อยภูมิใจในความเป็นเด็กบ้านนอก กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกคลิปหนึ่ง ในช่วงสายๆ บ่ายๆ มื้อนี้บ่ค่อยได้ตามเป้า เพราะว่าข้อมูลข่าวสารของข่าววงการหมอลำมันเงียบๆ ยิ่งจะใกล้ปิดฤดูกาล ยิ่งเงียบยิ่งเหงา ท่านผู้ชม บรรยากาศอยู่ในทางฝั่งนี้ก็เหงาเหงา ออกจากเฮือนจากซานไปก็บ่เห็นคน คนก็หนีไปทางใดบ่ฮู้ พากันไปเฮ็ดเวียกเฮ็ดวา บางคนก็ข้ามมาหาเวียกเฮ็ดงานทำอยู่ทางประเทศไทยเนาะ ต้องขอสบายดี FC ทั้งฝั่งไทยและก็ฝั่งลาว บ่ว่าจะอยู่ทางฝั่งนี้และก็ฝั่งนั้น มาฟังข้อมูลข่าวสารข่าวนี้ จากน้องอ๊ะอายออกมาโพสต์เคลื่อนไหวด้วยโตน้องเอง ดังที่พวกเฮาเจ้าข้อยฮู้จักกันดี น้องอ๊ะอายต้องยอมรับความเป็นจริง น้องคือคนบ้านนอกคอกนา เป็นหมอลำบ้านๆ คันสิว่าหน้าตาก็สิว่า ถ้าเทียบใส่ผู้อื่นก็ว่าบ่ดีบ่งามส่ำผู้อื่น เป็นหมอลำบ้านๆ เป็นหมอลำติดดิน เป็นหมอลำบ้านนอก คันสิว่าละบ้านนอก ยอมรับว่าบ้านนอก บ่แม่นเจบ่าวลาวเป็นผู้ยอมรับ โตน้องอ๊ะอายออกมายอมรับเอง มันอาจจะมีไผบางคนนั่นแหละท่านผู้ชมเนาะ มีไผบางคน มีคนมักแล้วก็มีคนบ่มัก มีคนสนับสนุนแล้วก็มีคนที่บ่สนับสนุน คนอิจฉาบังเบียด อิจฉาริษยาเฮา มันก็จะมีคนโจมตี มีสายแซะสายกัด ถึงแม่นว่าน้องอ๊ะอายลาวจะออกมาโพสต์ลักษณะแบบนี้เป็นทุกมื้ออยู่แล้ว มื้อใดมีงานน้องก็จะออกมาโพสต์แบบนี้ พร้อมเขียนแคปชั่น บางคนก็ โอ้ย อย่าสู่ไปคิดมาก อย่าสู่ไปคิดหลาย อันนี้เป็นการออกมาโพสต์ตามปกติแต่ละเช้าของน้องซื่อๆ แต่พวกเจ้าลองคิดดีๆ เบิ่งว่า ถ้าหากเรื่องนี้มีคนมาเว้า มีคนมากล่าวว่าให้น้องแท้ แล้วถ้าเฮาบ่สนอกสนใจ บ่ช่วยน้องแก้ไข บ่พากันส่งกำลังใจให้น้อง น้องก็จะเก็บกดคิดหลาย แล้วมันจะส่งผลให้การร่ำเรียนของน้อง การแสดงอยู่เทิงเวที การซ้อมร้องเพลง มันก็จะได้บ่เต็มเม็ดเต็มหน่วย บ่ได้มาตรฐานนั่นเอง ท่านผู้ชมเนาะ เดี๋ยวเจบ่าวลาวจะไปอ่านก่อนเด้อว่าน้องอ๊ะอายโพสต์จั่งใด ในเมื่อ 46 นาทีที่ผ่านไป อ๊ะอายโพสต์ว่า ใครจะว่าเราคนบ้านนอก พูดได้เต็มปากอย่างไม่อายเลย ภูมิใจที่ได้เป็นลูกชาวนา ได้เกิดมาบนผืนแผ่นดินถิ่นกันดาร แฮชแท็ก ลูกพ่อจ๋าต้องเหมือนพ่อ แม่ๆ จ๋า ว่าซั่นเด้ เข้าไลฟ์มาให้กำลังใจลูกชาวนาแบรนด์กันได้นะ แม่ๆ เข้าเยอะๆ พ่อจ๋าได้จัดบ่อยๆ นะคะ ลักษณะคือหยอดคำเห็นอกเห็นใจให้บรรดา FC แฟนคลับก่อน และตามด้วยการโฆษณาขายแบรนด์ของพ่อตนเอง อันนี้คือเด็ก 12 ปีวะ เป็นหยังสมองจึงนำหน้าพาทาง สมองสด สมองใส สมองก้าวไกล ถ้าเฮาจะเบิ่งอีกมุมมองหนึ่งคือความฉลาดหลักแหลมของน้องอ๊ะอาย อยากจะขายเนื้องาน อยากจะขายแบรนด์ อยากจะขายสินค้าใดหนึ่ง แต่มาหยอดคำน่าสงสารก่อน แล้วจึงหยอดคำขาย คนอื่นก็จะอีดูสงสาร เห็นอกเห็นใจ ถ้ากรณีว่ามื้อหนึ่งอนาคตภายหน้าน้องอ๊ะอายได้ขายของออนไลน์ ได้เป็นแม่ค้าขายออนไลน์ตื่ม ถ้าน้องสามารถเอาจุดนี้มาเฮ็ดแบบจุดนี้ได้ น้องจะได้ขายงานถล่มทลายแน่นอน ท่านผู้ชมเนาะ อันนี้คันถ้าว่าเฮามองอีกมุมมองหนึ่งได๋ แต่ถ้ามองอีกมุมมองหนึ่ง ถ้ามีคนมาเว้าให้น้องแท้ แต่เจบ่าวลาวเชื่อว่ามันมี 100 เปอร์เซ็นต์ มันต้องมีคนมาดูถูกดูแคลนน้องอ๊ะอายอยู่แล้ว บ่มีนักร้องคนใดที่จะมี FC แฟนคลับสนับสนุนและก็ยกยอปอปั้นเจ้าตลอดเวลา มันมีคนยกยอปอปั้น มันต้องมีคนอิจฉา และมันต้องมีคนมาว่าให้แบบนี้แน่นอน ท่านผู้ชมเนาะ ถึงจั่งใดก็ตาม จะเป็นเรื่องจริงหรือบ่เป็นเรื่องจริงที่น้องอ๊ะอายออกมาโพสต์แบบนี้นะ ก็ ก็ขอให้น้องฮู้ว่าเอฟซีแฟนคลับของเจ้า จะบ่มีวันถิ่มเจ้า จะบ่มีวันทรยศเจ้าแน่นอน พร้อมที่จะยืนอยู่เคียงข้าง และต่อสู้สู้ชนฝ่าฟันอุปสรรคไปพร้อมกันกับเจ้าแน่นอน หลังจากที่น้องอ๊ะอายมาโพสต์แบบนี้ มาเบิ่งคำคิดคำเห็นดู ท่านผู้ชม โอ้ เกือบเป็นร้อย เอฟซีแฟนคลับเขาคิดแนวใดแน่ มีคนส่งกำลังใจให้น้องอ๊ะอายหรือบ่ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ คนนี้บอกว่า อีหยังนี่เนาะ เฮ้อ อยู่บ่อยู่ ขอเลขบัญชีหน่อยค่ะ จะโอนมาลัยให้น้องอ๊ะอายบ่เนี่ย ท่านผู้ชม อู้ ดีใจนำ รอแล้วค่ะ รอแล้วค่ะ ลูกชาวนาชอบกินกุ้ง ว่าซั่นเด้ อันนี้ความหมายของคนนี้ว่า เอฟซีแฟนคลับคนนี้ว่า แม่นอยู่ว่าลูกชาวนา แต่กินกอกกินกุ้ง บ่ได้มีเงินซื้อฮอดกุ้งกิน บ่ได้ยากได้จนคือซุมเจ้าว่าได้เนาะ เนี่ย ว่าซั่น ถูกใจย่ามากๆ จ้าอีหล่าของพ่อจ๋า ใครจะพูด ใครจะว่าดูถูก จะด่าว่าเราเป็นคนอีสานบ้านนอก แต่เราก็ภูมิใจ ดีใจ ได้เกิดมาเป็นคนอีสาน ไม่อายค่ะ ใครจะว่าดูถูก ว่าอีบ้านนอกก็ช่างเขา เราอยู่บ้านเรา กินอยู่บ้านเรา สบายสบาย บ้านอากาศดี ปลอดภัยค่ะ คนต่อมาบัดนี้ ชีวิตคนบ้าน มีแต่ความจริงใจ ลูกภูมิใจที่ได้เกิดมาเป็นชาวนา ลูกแม่ภูมิใจ บ้านเกิดหนูนะคะ มีอะไรมากที่แม่ชอบ ที่บ้านแม่ไม่มี รักหนูนะคะ อันนี้น่าจะเป็นเอฟซีทางฝั่งกรุงเทพฯ บ่เนาะ อีหล่าก็น่าฮักเหมือนพ่อจ๋าเลย ลูกแม่รอในกลุ่มแล้วจ้ะ ลูกชาวนา ไปรอลูกชาวนาแล้วจ้ะ ว่าซั่นเด้ จ๊ะชาวนาชาวไร่ ย่าไปทุกที่จ้ะ รอหนูอยู่หน้าจอทุกรอบค่ะ โอ้ย อีกคอมเมนต์หนึ่งเด้อ น่ารักจังเลย ลูกสาวพ่อจ๋า ไปรอหนูกับพ่อจ๋าในกลุ่มแล้วนะจ๊ะ รัก รักจ้า หลังจากที่เห็นน้องอ๊ะอายโพสต์แบบนั้น เอฟซีแฟนคลับก็เข้ามาคอมเมนต์ ส่งกำลังใจให้ถล่มทลาย พร้อมให้กำลังใจ พร้อมซื้อบัตรจองตั๋วในกลุ่มปิด นี่แหละคือความฮักความแพงแบบบ่มีขีดจำกัดของเอฟซีแฟนคลับ ของศิลปินตัวน้อย น้องอ๊ะอาย สกุณาภรณ์ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี